హలో ఫ్రెండ్స్, మొన్న చైత్రాకి దగ్గుగా ఉందని చెప్పి నేను కషాయం కాసిచ్చాను కదా. ఈ చలికాలంలో ఏంటంటే పిల్లలకి జలుబు దగ్గు ఎక్కువ వస్తూ ఉంటాయి అనమాట. సో అది స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడే మనం ఇట్లాంటి కషాయాలు అవి ఇవి ఇస్తే వాళ్ళకి ఇంకా మెడిసిన్ దగ్గరికి వెళ్ళే పని ఉండదన్నమాట. వీటితోనే తగ్గిపోయిద్ది. నేను మా పిల్లలిద్దరికి కషాయం కాసిస్తాను, వాళ్ళకి బాగానే వర్క్ అయ్యిద్ది అనమాట. సో మీకు కూడా యూజ్ అయిద్దేమో అని చెప్పి మీతో షేర్ చేసుకుంటున్నాను. ఇది కానీ మీకు నచ్చినట్టయితే ఒక లైక్ చేయండి. ఇంకా వీడియోలోకి వెళ్ళిపోదాము. ఫస్ట్ స్టవ్ ఆన్ చేసుకుని ఒక బౌల్లోకి గ్లాస్ వాటర్ తీసుకున్నాను. తర్వాత మునక్క అని ఉండిద్ది అనమాట, అది వేసాను. హాఫ్ స్పూను సొంటి పొడి, తర్వాత కొంచెం చెక్క, కొంచెం మిరియాలు వేసుకుని కచ్చాపచ్చా దంచుకున్నాను అనమాట. అవి దాంట్లో వేసేసుకున్నాను. తర్వాత కొంచెం అల్లం ముక్క తీసుకుని అది కూడా దంచుకొని దాంట్లో వేసుకున్నాను. తర్వాత ఒక 10 పుదీనా ఆకులు అట్లాగనమాట వాష్ చేసుకొని దాంట్లో వేసుకున్నాను. హాఫ్ స్పూన్ పసుపు వేసుకొని బాగా మరగనిచ్చాను. మరిగిన తర్వాత ఆపేసి గోరువెచ్చగా అయిందా కొంచెం. తర్వాత గ్లాసులోకి లేదా కప్పులోకి ఒక స్పూన్ లెమన్ జ్యూస్ వేసుకొని ఇవి పోసుకోవాలన్నమాట. ఇంకా అవి కలుపుకొని తాగేయటమే. ఇదే కషాయము.